สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นวันที่ 13 วันศุกร์เนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่ประวัติเลขล็อกกิ๊กเด้อค่ะ สาวน้อยหน้ามนคนน่ารัก ลาวพัฒนาวันที่ 11 ค่ะ ออก 469 3 ตัวบน 64 ล่าง ของเลขล็อกกิ๊กค่ะ วิ่งรูดไม่เดิน 2 ตัวไม่มาไม่เข้าเนาะค่ะ เบิ่งอีกงวดหนึ่ง เจ๊ตาให้เบิ่งสองงวด วันที่ 9 เพิ่นเข้าไปอยู่เด้อค่ะ เลขล็อกกิ๊ก เข้าไปตัวหนึ่งอยู่ค่ะ ก็ยังบ่หลุดเนาะ มาหลุดวันที่ 11 มาไปต่อมื้อนี้มื้อใหม่แล้ว แนวทางใหม่ของเลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยันค่ะ คนน่ารัก ช่องเลขล็อกกิ๊กเนาะ ช่องเพิ่นก็เติบโตใหญ่แล้วค่ะ เอฟซีเพิ่นก็ล้นหลาม อ้าว เอฟซี เลขล็อกกิ๊ก มาพิจารณาใหม่ มื้อนี้วันที่ 13 ค่ะ ไปต่อกับเพิ่น เลขล็อกกิ๊ก ลาวพัฒนาวิ่งรูดเพิ่นให้มา 6 ค่ะ 6 ตัวเดียว 2 ตัว 4 หาง 96 06 76 16 ค่ะ เบิ้ล 66 3 ตัว 2 หางค่ะ 3 ตัว 2 หาง 769 016 วิ่งรูดเพิ่นเด่นตัวเดียวเนาะค่ะ 6 จับตามองสายวิ่งสายรูดของเลขล็อกกิ๊ก 6 ตัวเดียว 2 ตัวเพิ่นเด่น 3 เน้น 3 หางเด้อค่ะ 96 06 16 2 หาง 3 ตัวเน้นให้วงกลมเนาะค่ะ 2 หาง 3 ตัวของเลขล็อกกิ๊ก ไผจะตามต่อเลขล็อกกิ๊กแคปหน้าจอค่ะ ขอบคุณขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ เพิ่นก็ให้มาตลอด ไปต่อ เซียนซุ่มค่ะ เซียนซุ่มเป็นจังใดวันที่ 11 กราบขอโทษขออภัยค่ะ เอฟซี แทนเซียนซุ่มเนาะ ที่แนวทางเพิ่นบ่เดิน 469 3 ตัวบน 64 ล่างค่ะ วันที่ 11 ที่ผ่านมา เซียนซุ่มวิ่งรูดไม่เดิน 2 ตัวไม่เข้าเนาะค่ะ จับคู่ไม่มาเนาะ แต่ว่าวันที่ 9 เพิ่นเข้าไปเบิ้ล 55 เด้อค่ะ เอฟซี เซียนซุ่ม เพิ่นเข้าไปอยู่ค่ะ 55 วิ่งรูดเข้าไปตัวหนึ่ง เข้าไปตัวเบิ้ลเนาะค่ะ ลาวออก 55 ล่าง เอาเซียนซุ่มค่ะ เอฟซี มาตามต่อไปใหม่กับเพิ่น ไผจะตามต่อ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนซุ่ม ลาวพัฒนา มื้อนี้ค่ะ เพิ่นให้มาวิ่งรูด 5 กับ 6 2 ตัว 4 หางค่ะ 56 58 68 69 เบิ้ลค่ะ 55 กับ 66 3 ตัว 3 หางค่ะ 659 068 669 ค่ะ วิ่งรูดเด่น 5 ตัวเดียว วงกลมให้ตัวเดียวเด้อค่ะ เซียนซุ่ม เอฟซี เซียนซุ่ม วิ่งรูดเพิ่นเด่น 5 เด้อค่ะ เด่น 5 รอง 6 2 ตัวค่ะ เพิ่นเน้น 56 56 กับ 58 ค่ะ 3 ตัวเน้น 2 หาง 656 068 ค่ะ เอาแคปหน้าจอค่ะ ไผจะตามต่อกับเซียนซุ่มเนาะค่ะ แคปหน้าจอ แคปไว้ไปลุ้นมื้อแลง มื้อแลงเป็นวันศุกร์เนาะพี่น้อง ที่ 13 เป็นวันศุกร์ จับตามองเลขเบิ้ลนำเนาะพี่น้อง เลขเบิ้ล มักจะเบิ้ลละเจ๊ตาเจ้าว่าติ บ่ออกให้เจ้าดอก ยามเจ้าลุ้นวันศุกร์ เจ๊ตาลุ้นดีๆ วันศุกร์เบิ้ลพี่น้อง เป็นนำเจ๊ตามักบ่ มักบ่คือกันเนาะพี่น้องเนาะ วันศุกร์เจ๊ตามักชอบเลขเบิ้ลด้วยพี่น้อง อ่ะ ไปต่อค่ะ กราบขอบคุณเซียนซุ่มที่ให้แนวทางมาวางทางช่องเนาะค่ะ เซียนจิระค่ะ ต่อไปลุ้นกันต่อ เซียนจิระค่ะ วันที่ 11 ที่ผ่านมาเป็นอย่างไร หลุดไปค่ะ 469 สามตัวบน 64 ล่างเนาะค่ะ เซียนจิระเพิ่นก็หลุดไปเนาะ วิ่งรูดไม่เดิน สองตัวไม่เข้า จับคู่ไม่มาเนาะค่ะ สองตัวไม่เข้า จับคู่ไม่มา มาไปเบิ่งอีกหนึ่งงวดเนาะค่ะ สองงวดติด เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ บ่เป็นหยังเนาะ ไม่เป็นไร ให้กำลังใจคือเก่า บ่ว่าเลขจะเข้าจะหลุดเนาะค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม เอาเซียนจิระค่ะ ลาวพัฒนา มื้อนี้ เอาเอฟซีเซียนจิระเตรียมแคปหน้าจอค่ะ พิจารณาใหม่ มื้อนี้เป็นมื้อใหม่แล้วเนาะ เตรียมแคปหน้าจอไว้ ลาวพัฒนาค่ะ วิ่งรูดเซียนจิระให้มาห้าตัวเดียวค่ะ ห้าตัวเดียว สองตัวสี่หาง 54 58 51 52 ค่ะ เบิ้ลเพิ่น 55 สามตัวสองหางค่ะ 454 152 ค่ะ วิ่งรูดห้าตัวเดียว เด่นสายวิ่งสายรูดค่ะพี่น้อง 54 กับ 52 ค่ะ วงกลมให้สองตัวสองหาง สามตัวสองหาง เพิ่นเน้นให้ทั้งสองหางค่ะ 454 152 วงกลมให้ทั้งสองตัวค่ะ ชอบก็จัด ขัดก็ผ่านค่ะพี่น้อง ใครชอบแนวทางของเซียนจิระ วันที่ 13 เป็นมื้อแลงนี่เนาะค่ะ วันศุกร์ เบิ้ลเพิ่นก็ 55 พิจารณาเนาะค่ะ ต่อไปเป็นของใคร เซียนหนุ่ม โอ้ พระเอกเซียนหนุ่มมาลุ้นหมู่พี่น้อง ขึ้นฮ้านลุ้นหมู่ เอาเจ๊ตาเจ้าคือบ่มาก่อนหมู่ เอามาลุ้นหมู่พี่น้องเบิ่งแหน่ เซียนหนุ่ม อ้าว มาก่อนมาหลังกะเข้าไปแล้วล่ะ 64 บ่มีหลุดดอกเนาะ เอฟซีว่าบ่ มาทีหลังกะ เอา เพิ่นเข้าไปวันที่ 11 ค่ะ 469 สามตัวบน 64 ล่างเนาะค่ะ ตัวเน้นตัวเจาะพุ้นเด้พี่น้อง ตัวเน้นตัวเจาะพุ้นเด้อค่ะ วงกลมให้พร้อม เซียนหนุ่ม เอาเอฟซีจับตามองเด้อค่ะ มื้อนี้แนวทางใหม่ของเพิ่น เจ๊ตาให้เบิ่งประวัติสองงวดค่ะ สองงวดเจ๊ตาให้ดู อ้าว นี่งวดใหม่มาแล้วพี่น้อง มาแล้วค่ะ มาแล้ว มาไปรับชมรับฟังนำกัน ไปลุ้นนำกันเนาะค่ะ มื้อแลง มื้อนี้ก็เตรียมแคปหน้าจอไว้ ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แล้วก็บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ เจ๊ตากราบขอบพระคุณเป็นอย่างสูง ที่เข้ามาคอมเมนต์ มากดไลค์ กดแชร์ กดหัวใจให้เนาะค่ะ แล้วเอฟซีใหม่ถ้าผ่านเข้ามาเห็นชอบแนวทางเดียวกัน ชอบคลิปนี้ในช่องของเจ๊ตาพารวยเนาะค่ะ แนวทางลาวพัฒนา ยังบ่ทันกดติดตามก็ฝากกดติดตามไว้ค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา กระดิ่งแจ้งเตือนไว้นำค่ะ จะได้บ่พลาด ลงปุ๊บเห็นปั๊บเนาะค่ะ อ้าว เซียนหนุ่มค่ะ มาลุ้นกันต่อ เซียนหนุ่ม ลาวพัฒนา วิ่งรูดเพิ่นให้มา 8 กับ 9 ค่ะ สองตัวสี่หาง 87 89 97 91 สองตัว เบิ้ลสองหาง 88 กับ 99 ค่ะ สามตัวสามหาง 689 697 189 วิ่งรูดเพิ่นเด่นทั้ง 8 ทั้ง 9 เด้อค่ะ เด่นให้เท่ากัน วงกลมทั้งสองตัวค่ะ เซียนหนุ่ม 89 กับ 97 ค่ะ เพิ่นเน้นให้สองหาง วงกลมให้สองหาง พิจารณาเด้อพี่น้อง ของเซียนหนุ่ม สามตัวค่ะ เน้นสองหาง 689 697 ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอไว้ค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ เซียนหนุ่มลาวพัฒนา แคปหน้าจอไว้ลุ้น 2 ทุ่มครึ่งมื้อแลงค่ะ มื้อแลงลุ้นกันใหม่ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนากันทุกคนค่ะ ให้โชคดีกัน ทุกท่าน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ